పడుతుంది అనేసి ప్రత్యేకంగా 28/2/1909లో ప్రత్యేకంగా మహిళా ఉద్యమం తీసుకొచ్చారు. కర్షక కార్మిక వర్గాలు ఏకమై మహిళలకు పని దినాలు కావచ్చు, మహిళలకు వేతనం కావచ్చు, పురుషులతో సమానమైనటువంటిది ఉండాలి అనేసి ఆ రోజే మహిళా ఉద్యమాలు జరగడం జరిగింది. దాని తర్వాత కార్లా జెట్కిన్ అనేటువంటి ఒక మహిళ మరోసారి 1910లో మరో చరిత్ర కలిగినటువంటి పెద్ద ఉద్యమాన్ని తీసుకురావడం జరిగింది. మరి ఈ రోజు మేము కూడా ఏమనుకుంటున్నామంటే, ప్రపంచంలో ఆదివాసీ మహిళలంటే మూల మహిళలు. ఈ మహిళలకు కూడా ప్రతి నిత్యము అవమానం జరుగుతుంది, నిత్యము మరి అత్యాచారాలు జరుగుతున్నాయి. ఎన్నో చట్టాలు ఉన్నప్పటికీ మరి ఆ చట్టాలు నీరుగారిపోతున్నాయి అనేసి ప్రత్యేకంగా ఆదివాసీ మహిళలు జరుగుతున్నటువంటి అన్యాయాలను ఎదిరించాలనేసి పెద్ద ఎత్తున జైనూర్ మండలంలో రాణి దుర్గావతి విగ్రహ ఆవిష్కరణ చేస్తూ ఇక్కడ ఆదివాసీ మహిళలు ప్రత్యేకంగా నిత్యము అనుభవిస్తున్న సమస్యలను మాట్లాడుకోవడానికి పెద్ద ఎత్తున ఇక్కడ ఒక పెద్ద ప్రపంచ మహిళా దినోత్సవం సందర్భంలోనే ఆదివాసీ మహిళా దినోత్సవాన్ని జరుపుకోవడానికి ఈ రోజు యావత్తు ఉమ్మడి జిల్లా ఆదివాసీ మహిళలందరూ కూడా ఏకమై ఇక్కడ జరుపుకోవడం అనేది జరుగుతుంది. ఎందుకంటే ఈ రోజు మహిళల్లో కూడా తేడాలు అనేటువంటివి వచ్చేసాయి. అంటే గలిలో జరిగితే ఒక రకమైనటువంటి స్పందన, ఢిల్లీలో జరిగితే ఒక రకమైనటువంటి స్పందన, ఒక ఉన్నత మహిళకు జరిగితే ఒక రకమైనటువంటి స్పందన, పేద మహిళకు జరిగితే ఒక రకమైనటువంటి స్పందన. ఇలాంటి వ్యత్యాసాలు ఉండకూడదు. మహిళ అంటే మహిళలనే, మహిళ అంటే మహిళలాగానే చూడాలి. ప్రతి ఒక్క మహిళకు సమన్యాయం జరగాలి అనేటువంటి ఒక ఉద్దేశంతో మేము ఇక్కడ మా యొక్క బాధలు, మా యొక్క సంస్కృతి సాంప్రదాయాలు కూడా కాపాడుకునే విధంగా, మా ఆదివాసీ మహిళలకు కూడా పూర్తి స్థాయిలో న్యాయం జరిగే విధంగా ప్రభుత్వానికి మా యొక్క ఆదివాసీ మహిళల తరపు నుంచి కొన్ని డిమాండ్స్ కూడా పెడుతూ మరి ప్రోగ్రామ్ ను పెద్ద ఎత్తున ఏర్పాటు చేసుకోవడం అనేది జరుగుతుంది. ఈ యొక్క సభకు, ఈ యొక్క ఆదివాసీ ప్రపంచ మహిళా దినోత్సవం సందర్భంగా ఆదివాసీ మహిళా దినోత్సవం ఇదే సమయంలో మేము ఏర్పాటు చేసుకుంటున్నాం. కాబట్టి దీన్ని పూర్తి స్థాయిలో విజయవంతం చేయడానికి